巴西南大河州最近一直一直咧上大雨，造成80外冬來上嚴重的水災，欲共80個人死亡，上百個人失蹤。總統盧拉禮拜嘛去視察，講會閣撥預算來重建車路。另外，印尼的南蘇拉威西省仝款是咧落大雨，引起災情，上無有15個人死亡。對空中看落去，黃黃的土沙水將道路佮房舍淹掉，只賰部分囧起來橋梁，淡薄看會著受困民眾著急啊佇厝頂的衫仔喝救。巴西南大河州最近幾工大雨成災，閣較佇部分山區引起土石流，抑閣有一个水力發電廠的水壩崩去，造成全境有三分之二的城鎮受影響。首府阿勒格里港也規个攏是水，救援人員駛小船無閒搶救受困民眾，抑閣只講以訓練傳動車幫忙接應。 Estou um pouco preocupado, assim, porque em torno de uma madrugada o que a gente achava que ia ser foi o dobro, o triplo. Então a gente fica meio à mercê. Eu agora eu tô sem o meu celular, então eu não sei o que que eu posso fazer, eu não tenho comunicação com nada. Tô bem abalado, assim. 這件水災至少造成8.8萬人有路無厝，會當講是當地自1941年來上嚴重的水患。總統盧拉特別帶內閣官員坐直升機對空中視察。 Eu sei que tem muitas estradas estaduais que estão com problema. Eu quero lhe dizer que não fique preocupado que o governo federal, através do Ministério do Transporte, vai ajudar a você a recuperar as estradas estaduais. 盧拉答應會協助災民重建道路佮房舍，毋過也警告需要考量氣候變遷的潛在威脅，呼籲民眾選擇安全地帶安心。鏡頭轉到印尼南蘇拉威西省。拜六仝款落大雨，境內的魯烏縣也攏全是水。救援人員佇錯漏的飲水區域，以索仔佮小船協助受困民眾撤離。這波大雨佇當地引起山崩土石流，官方估計有42棟民家厝予大水沖走，900棟厝毀損，至少帶走15條人命。印尼目前當時雨季驚人雨量，仍然帶來致命性的災害。專家認為氣候變遷予極端氣候閣較捷出現。公視新聞張惠敏編譯。